안녕하세요, 넘버원입니다. 네, 이제 여름인데요. 여름에는 캠핑 다니기가 쉽지가 않죠. 이제 열과의 싸움이 시작될 텐데요. 여름 캠핑하면은 필요한 몇 가지 물품들이 있는데요. 그 중에 우리 몸을 식혀줄 무선 선풍기를 알리익스프레스에서 찾아보았는데요. 가격도 저렴하고 제품 상태도 좋을 것 같은 제품을 주문해 봤는데요. 오늘 바로 그 제품을 리뷰하도록 하겠습니다. 넘버원. 네, 바로 이 제품인데요. 이 제품은 가방이 있는 제품과 가방이 없는 제품이 있습니다. 가방이 있는 제품이 가격이 한 3, 4천 원 정도 더 비싼데요. 제가 살 때는 이 가방이 있는 제품이 한 2만 원 초반대, 그리고 가방이 없는 제품은 한 16,000, 7천 원 정도 이렇게 했었는데요. 제가 지금 찾아보니까 가방이 없는 제품이 한 2만 원 초반대로 지금 판매되고 있습니다. 알리익스프레스는 물건값이 굉장히 변동되는 경우가 많아요. 이제 쿠폰을 사용하거나 환율이 변동되기 때문에 잘 보고 계시다가 어떤 행사나 이럴 때 저렴하게 구입하시면은 좋을 것 같습니다. 이 가방은 그냥 다이소에서 저렴한 거 그냥 사시는 게 좋을 것 같습니다. 넘버원. 구성품은 선풍기 본체, 그리고 다리, 그리고 C포트와 카라비너가 있습니다. 이 손잡이에다 카라비너를 꽂고 천장에 달 수 있는 형태도 가능합니다. 국내에서 무선 선풍기를 제가 찾아보니까 일체형이 되어 있는 게 있어요. 집에서 사용하실 때는 상관없지만은 캠핑 다니는 캠핑 쪽들에게는 이렇게 분해가 되는 것들이 아무래도 짐 가지고 다니기가 좋습니다. 다리는 간단합니다. 그냥 이렇게 돌려주시면 이제 들어가요. 네, 이렇게 삼각대에다가 이렇게 올려주시면은 선풍기를 사용할 수 있습니다. 그 보조 배터리도 1000mAh 하면은 한 15,000원 정도? 물론 저렴한 거는 13,000원, 15,000원 요 정도 가격대가 형성되어 있는 것 같은데 1000mAh인데 선풍기를 준다? 뭐 이런 정도의 수준인 것 같아요. 그만큼 가격적인 메리트가 크다고 봅니다. 국내에서 판매되고 있는 고가의 제품 라인은 7만 원 정도 하는 것 같아요. 6, 7만 원짜리 하나 사느니 가족별로 이거 하나씩 3개 사는 게 더 유용하지 않을까 그렇게 생각합니다. 제가 이 제품 사무실에서 써봤거든요. 사무실에서 써보니까 선풍기 없이 이 제품으로도 커버가 가능할 것 같아요. 3단에서 한 4시간 정도 쓰고 한 2단에서 한 8시간 정도 썼는데요. 그 정도 되니까는 여기 그 배터리 충전 불이 켜지더라고요. 여기 나와 있는 그 스펙의 시간은 충분히 다다르는 것 같습니다. 기능에 대해서 설명해 드리겠습니다. 바람 켜는 거, 한 번 누르면 1단, 두 번 누르면 2단, 세 번 누르면 3단입니다. 다시 눌러주면 꺼지고요. 바람 양에 대해서 설명해 드리면은 딱 한 사람 쓰기 좋은 풍량입니다. 이 사이즈가 보시다시피 20cm가 안 되거든요. 그럼 안에 팬 같은 경우에는 한 15cm 정도 될 것 같은데 이게 사람 한 명한테 오는 정도의 느낌으로는 딱 좋은 것 같아요. 그러니까는 제가 봤을 때 이거는 사람 수대로 하나씩 사는 게 가장 좋을 것 같아요. 넘버원. 바람 테스트를 하기 위해서 한 80cm 정도 이제 거리에다가 제가 지금 선풍기를 놨는데요. 자, 1단 같은 경우는 1단도 그래도 뭐 바람이 오긴 옵니다. 요거는 좀 에어컨 켜져 있는 실내에서 쓰면은 적정한 것 같아요. 실외에서는 1단은 조금 어려울 수 있어요. 이제 2단을 제가 눌러보도록 할게요. 자, 2단은 제법 이제 바람이 많이 불죠. 네. 2단부터는 이제 실외에서도 이제 땀을 식힐 수 있는 정도의 수준일 것 같아요. 3단 틀어보겠습니다. 3단은 제법 이제 바람 소리도 이제 나오는데요. 뭐 3단은 실외 더운 데서도 충분히 땀 식히기 좋은 풍량인 것 같아요. 넘버원. 1, 2단은 약간 풍량이 모자랄 수도 있는데 3단 놓고 쓰시면은 땀 식힐 정도는 괜찮을 것 같습니다. 이게 불이 켜는 기능이 있는데요. 무드등처럼 분위기를 연출할 수 있겠지만은 만약에 텐트 안에 거꾸로 이렇게 놓고 사용하게 된다면은 실내 전동으로도 사용하실 수 있을 것 같아요. 이런 부분은 꽤 아이디어가 괜찮은 것 같아요. 그리고
타이머 기능이 있습니다. 이제 야외 캠핑을 하다 보면은 초저녁에는 조금 더울 수 있지만은 아무래도 이제 시골이다 보면은 밤늦게 좀 추울 수 있어요. 그럴 때는 1시간, 3시간, 5시간 있거든요. 요거 시간 타이머 맞춰가지고 선풍기를 운영하시면은 괜찮으실 것 같아요. 이게 보조 배터리 기능이 가능한가 봐요. 뒤에 배터리 충전하는 데 보면 C타입은 인풋이고 A타입은 아웃풋인 것 같습니다. 그래서 여기에다 꽂고 네, 충전이 됩니다. 야외에서 갑작스럽게 전기가 필요하다면은 이렇게 쓰시는 것도 무리가 없을 것 같습니다. 넘버 원. 물론 이제 회전 기능은 없습니다. 회전 기능은 없는데 위아래로 움직이는 틸트 기능이 가능해요. 아이들 같은 경우에는 조금 낮게 해줄 수도 있고 어른들 같은 경우는 이렇게 위로 올릴 수 있어 가지고 사용하기 괜찮을 것 같습니다. 그래도 약 한 2만원 정도의 가격으로 보조 배터리처럼 이렇게 충전도 가능하고 불도 켜지고 타이머 기능에 풍량도 1, 2, 3단으로 조정이 가능하니까 이 제품 캠핑뿐만 아니라 사무실에도 사용 가능하고 집에서도 사용 가능하기 때문에 이 제품은 솔직히 2만원이면은 가성비 쩐다, 가성비 있다, 이렇게 말씀드릴 수 있을 것 같습니다. 제가 이 제품을 오래 쓰질 않아 가지고 사실 단점 찾기가 지금 잘 모르겠어요. 이제 아무래도 이 저렴한 제품이다 보니까 이 목 부분 이런 데가 아무래도 좀 플라스틱이 약할 수 있기 때문에 이 부분을 좀 주의해서 사용하셔야 될 것 같아요. 이 제품 같은 제품인데 판매자가 여러분이 있으니까 가격 검색 잘 하셔가지고 저렴한 놈으로 잘 구입하셔도 좋고요. 꼭 이 제품 아니더라도 다른 제품도 있으니까 검색 잘 하셔가지고 구매하시고 즐거운 캠핑 생활 하셨으면 좋겠습니다. 감사합니다.